އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހަށް ޚާއްޞަ ކަމެއް، ގާނޫނު އަސާސީން ގާނޫނު ހެދުމުގެ ބާރު ޚާއްޞަކޮށްދެވިފައިވަނީ ރައްޔިތުންގެ މަޖިލީހަށް. ސުޕްރީމް ކޯޓަކުން ނުބުނެވޭނެ އަޅުގަނޑުމެން މަޖިލީހުގަ ހިނގަމުންދާ ބަހުސްތަކާ، އަޅުގަނޑުމެން މަޖިލީހުގަ ފާސްކުރަމުންދާ ފާސްކުރުންތަކާ މެދުގަ މިތަނުގައި މަރުހަލާތަކުގަ ވަނިކޮށް ނުބުނެވޭނެ. އެކަމުގެ ފުރުސަތެއް އަޅުގަނޑުމެން ނުދޭނަން ސުޕްރީމް ކޯޓަކަށް. ދެން ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ، މިސާލަކަށް 155 ވަނަ މާއްދާ، ކޯޓުތައް ހިންގުމުގެ ގާނޫނު ވެސް ހަދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ. އަޅުގަނޑުމެން އެ ގާނޫނުތައް ހަދަނީ. ހިނގަން ޖެހޭނެ ގޮތުގެ، އެ އިދާރީ ގޮތުން ވާން ޖެހޭ ފަންޑު ވެސް ދެނީ، އަޅުގަނޑު ބަޖެޓު ދެނީ ވެސް ރައްޔިތުންގެ މަޖިލީހުންނެއް ނޫންތޯ؟ އެއީ އެންމެ ބޮޑަށް ޖުޑިޝަރީ ހިންގުމުގެ މިނިވަންކަމަށް އެންމެ ބޮޑަށް ކަށަވަރު ކޮށްދެވޭނެ ބަޖެޓުގެ މައްސަލަ. އެކަން ވެސް ކުރަން އޮތީ ރައްޔިތުންގެ މަޖިލީހުން ކުރަން ޖެހޭ ކަމެއް. މި ހުރިހާ ކަމެއް ކުރަން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްކޮށްފަ ވާއިރުގަ އަދި ކޯޓުތައް ހިންގުމުގެ ގާނޫނުތައް ހެދުމަށް އަދި އެ ގާނޫނުތަކުގެ ދަށުން ހެދޭ ގަވާއިދެއް މި ބޭފުޅުންނަށް ހެދެންޏާ ހެދޭނީ ވެސް. އިނގޭތޯ؟ އޭގެ ދަށުގަ ކުރަން ޖެހޭ ކަމެއް ކުރޭ. އެކަމަކު މި ބޭފުޅުން އަޅުގަނޑުމެންގެ ގާނޫނީ ވާޖިބުތަކަށް ހުރަސްއެޅުމާ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް އެގޮތަށް ނުކުރެވޭނެ ކަމަށް އިންޒާރުތައް ދިނުމާ، ދެން އެބޭފުޅުން އެ އިޝާރާތް ކުރި، މިސާލަކަށް އެމެރިކާގަ އޮންނަނީ ޖުޑިޝަލް ކޮންފަރެންސްގެ ދަށުގަ ހިނގަމުންދާ ތަނެއްގެ ގޮތުގެ ހުރިހާ ކޯޓްތަކެއް އެޑްމިނިސްޓްރޭޝަން. އެމެރިކާގެ ކޮންގްރެސުން ފާސްކުރީމޭ އެކަން އެވީ. އެމެރިކާގެ ކޮންގްރެސުންނޭ އެ ބާރުވެރިކަން ދިނީ އެކި ގޮތްގޮތަށް. އެހެންނަމަވެސް ދުނިޔޭގެ ހުރިހާ ގިނަ ތަހުޒީބުތަކުގަ އޮންނަ މޮޑެލްއަކީ ސީދާ އެގްޒެކެޓިވް މޮޑެލްއާ އިންޑިޕެންޑެންޓް ކޮމިޝަންގެ މޮޑެލް. އެއީ މިސާލަކަށް ޖޭއެސްސީގެ މޮޑެލް. ޖޭއެސްސީގަ އެބަ ހިމެނޭ ފަނޑިޔާރުންގެ ތެރޭ ބައިވަރު ފަނޑިޔާރުން. އެ ފަނޑިޔާރުން ވެސް ބައިވެރި ކޮށްގެން ހިންގާ ކަމެއް. އެހެންވެ ޖޭއެސްސީގެ ދަށަށް މި ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން ގެންދިޔުމަކީ އެ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ފުރިހަމަޔަށް ކުރެވޭނެ ކަންތައްތައް. މިކަމަށް ހުރަހެއް ނޭޅޭނެ ސުޕްރީމް ކޯޓަކުން. މި ޖާގައެއް އަޅުގަނޑުމެން މި ރައްޔިތުންގެ މަޖިލީހަކު ނުދޭނެ. 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކުން ސުޕްރީމް ކޯޓު ވަކަރުގެ ވުމުގެ ފުރުސަތެއް ނުދޭނެ. އެތަން މިނިވަން ކުރާނެ އިރާދަކުރެއްވިއްޔާ.